లాగిద్దా. హాయ్ ఫ్రెండ్స్, నేనండి మీ వెంకి ప్రభా. ఇప్పుడైతే నాకు ఇదిగో జీడి తుప్పలు కొట్టడానికి వచ్చిన తర్వాత దగ్గ అయితే వస్తుంది. ఎక్కువగా వస్తుంటే ఏం చేయాలి అంటే కరకాయలు అయితే గుర్తుకొచ్చాయి. తెలుసు కదా చాలామందికి, ఇవి తింటే దగ్గు అయితే తగ్గిపోద్ది అనమాట. మా వాళ్ళు చెప్పారు. లేదు ఇది కూడా అంటే మెడిసిన్ వాడుతున్నారనమాట. మా పూర్వకులు అయితే ప్రతి ఒక జబ్బుకి ప్రతి ఒక్క దానికి ఒక మెడిసిన్ అయితే కనిపెట్టారు. దగ్గుకు మాత్రం ఇది మేము యూజ్ చేస్తాము. కరక్కాయలు అనమాట. ఇదిగో చూడండి, చాలా ఉంది. ఇదిగో పెద్ద చెట్టు ఉంది. ఇదిగో కరక్కాయలు అనమాట. తుప్పాలు కొట్టడానికి వచ్చిన తర్వాత దగ్గు వస్తుంటే కరకాయలు తినండి, దగ్గు తగ్గుతుందండి మా వాళ్ళైతే చెప్పారు. నాకైతే చాలా పెద్ద సెట్ అవుతుంది. చూడండి, ఇదిగో మాకు కొన్ని తీసుకున్నాను కరకాయలు. అయితే కరకాయలు తింటాను ఇప్పుడు. చేదుగా ఉంది కానీ మరి దగ్గు పోవాలి కదా, తినాలి. తింటేనే తగ్గిపోదు. చేదుగా ఉంది.